고래 사냥법 중 가장 유명한 건 새끼부터 죽이기야. 연약한 새끼에게 작사를 던져 새끼가 고통스러워하며 주위를 맴돌면 어미는 절대 그 자리를 떠나지 않는데 아파하는 새끼를 버리지 못하는 거야. 그때 최종 표적인 어미를 향해 두 번째 작사를 던지는 거지. 하여간 인간들이란. 고래들은 지능이 높아 새끼를 버리지 않으면 자기도 죽는다는 걸 알았을 거야. 그래도 끝까지 버리지 않아. 만약 내가 고래였다면 엄마도 날 안 버렸을까?